Hi viewers, welcome to our channel Colors of Society describes people's world. ఇప్పుడు ఇది బ్యాక్గ్రౌండ్ చూస్తున్నారా, ఇదంతా ఏంటంటే ఫిషింగ్ హార్బర్ అండి. ఇది ఫస్ట్ టైం అన్నమాట. ఇన్నాళ్ళు కూడా ఇది ఫస్ట్ టైం ఫిషింగ్ హార్బర్ చూడడం. చిన్నప్పటి నుంచి చూడలేదు. అవన్నీ చూస్తే చాలా ఆశ్చర్యంగా ఉంది. ఎందుకంటే ఆ చేపలు గొట్టలు వేసేసారనమాట. ఇక్కడ ఎండి చేపలు ఉన్నాయి, అండ్ నెక్స్ట్ పీతలు దొరుకుతాయి, రొయ్యలు దొరుకుతాయి. ఇక బాబా ఇక్కడ అంతా ఫిషింగ్ హార్బర్. ఇది చాలా అద్భుతంగా అనిపించింది. మంచి స్మెల్ కూడా వచ్చింది. ఐ మీన్ స్మెల్ అంటే ఏమొస్తుంది, ఎండి చేపల వాసన వస్తుంది. అండ్ నెక్స్ట్ చూసారు, ఇవన్నీ రాసుల కింద పోసేశారు. అండ్ నెక్స్ట్ నాకు ఈ హెల్త్ బాగాలేదు. మా డాక్టర్ గారు నన్ను హాస్పిటల్ తీసుకెళ్ళి అప్పుడు అలా ఫిషింగ్ హార్బర్ తీసుకొచ్చారు. స్కూటీ కీస్ అనమాట. నాకు స్కూటీ నడపడం ఇంకా రాదు. నేను ఎక్కడికి వెళ్ళాలన్నా సైకిలే, కానీ స్కూటీ ఆన్ చేయడం ఆఫ్ చేయడం నేర్చుకున్నా. నాకు కొంచెం ఆ చేపలు, ఆ స్కూటీ కీస్ ఆన్ చేసి ఆఫ్ చేయడం, మా డాక్టర్ గారు పాపాతో రావడం. అండ్ నెక్స్ట్ చూసారా, ఇవన్నీ ఉప్పుతో కలిపిన చేపలు. మేము రొయ్యలు తీసుకున్నాము, కేజీ రొయ్యలు తీసుకున్నాము. ఇక్కడ చాలా బాగుంది అనిపించింది. అండ్ చేపలు కూడా ఇక్కడ వాళ్ళు ఇంటర్వ్యూ తీసుకుందాం అనుకున్నాను. అండ్ కాకపోతే వాళ్ళు ఎందుకో భయపడుతున్నారు. సహజంగా సముద్రం అనేది ఇట్ ఈజ్ ఎ నేచురల్ సోర్స్, అది అందరికీ సొంతమైంది. అది చేపలు ఎలా పడతారు, కాంట్రాక్ట్ వైజా లేకపోతే గవర్నమెంట్ నుంచి ఏదైనా వస్తుందో తెలుసుకుందాము అంటే అక్కడ వారు ఆ విషయం మాత్రం చెప్పలేదు. బట్ ఇవన్నీ సరౌండింగ్స్ అనేవి నేను తీసాను. ఎందుకంటే అసలు ఆ సముద్రంలో భాగాల కింద చేసుకుంటారా, ఆ పార్ట్ ఈ వీలదా, ఈ పార్ట్ వీలదా అని నాకు ఒక డౌట్ వచ్చింది. ఆ విషయం గురించి తెలుసుకుందామంటే కాదు, మేము పూర్వీకుల నుంచి అంటే ఎప్పటి నుంచో ఉంటున్నాము కాబట్టి మేము ఇలా చేపలు పట్టుకొని మా జీవనం గడుస్తామని ఒక ఇంటర్వ్యూ తీసుకున్నాం. ఆటో మీద 30 రూపాయలు ఆటోకి, ఇక్కడికి ఆటో మీద వస్తారు. రైలు పుట్టుకోవడం చేసుకోవడం ఉన్న మట్టుకు ఏదో కలుగం చేసుకుని తినేసి అంతే. ఇంకా డబ్బులు మాత్రం ఏమి లేవు. ప్రభుత్వం ఏమి మమ్మల్ని ఏ ప్రభుత్వం వచ్చినా ఏమీ లేదు, పట్టించుకోలేదు. ఇలాగే ఈ శ్వాసంలో ఏమీ లేవు, మరి మమ్మల్ని పట్టించుకోవడం లేదు, మమ్మల్ని చేయడం లేదు. రేట్లేమో పెరిగిపోయి మాకు ఇచ్చేదేమో జీతాలు 500 ఇస్తారు. 500 అట్టుకెళ్తే పిల్లలకి పప్పు పట్టుకెళ్ళాలా, పిల్లలకి నూనె ఉప్పు కారం అట్టుకెళ్ళాలా. బండిలో పెట్రోల్ కొట్టించుకోవాలి. ఇక్కడ గుర్తులోకి 100 రూపాయలు పెట్రోల్ కావాల్సింది. పెట్రోల్ రేట్ ఏమో ఇంత పడుకుంది. ఏం చెయ్యాలి? ఇంకా ఇప్పుడు స్టార్ట్ అయిందండి హార్బర్. ఇప్పుడు కట్టారు 20 సంవత్సరాల పైన అవుతుంది. మరి 20 సంవత్సరాల పైన అవుతుంది కట్టి. అప్పటి నుంచి ఇక్కడే ఎడుతున్నాం కానీ ఇల్లు లేదు, మొక్కలు లేవు. రైలు కొనుక్కుంటే అప్పుడు అలా బతుకుతూ ఉంటారు. ఇంకా ఆయన ఏమి చేసేది ఏమి లేదు. ప్రభుత్వం వచ్చి చేసేది చెల్లిది ఏమి లేదు. వచ్చి ఇక్కడే ఉండడం సాయంత్రం దాకానే ఉన్న మట్టుకి అట్టుకెళ్ళగలడం, అప్పులు చేసుకోవడం, లేకపోతే కళ్ళగా అంతే గడిపోవడం. ఇంకేముంది అంటే ఇక్కడ ఫిషింగ్ పట్టుకోవడానికి ఎవరైనా పర్మిషన్ ఇస్తారా, లేకపోతే చిన్నప్పటి నుంచి పూర్వీకుల నుంచి వచ్చిందా? పూర్వీకుల నుంచి వచ్చిందే. అంటే పూర్వీకుల నుంచి ఇక్కడే స్థిరపడ్డారు, ఆ సముద్రమే నమ్ముకున్నారు అన్నమాట. అంటే ప్రత్యేకంగా గవర్నమెంట్ పర్మిషన్ ఇవ్వడం అంటే ప్రైవేట్ కాంట్రాక్టర్స్ ఉంటారు కదా, అలా ఏం తీసుకోవడం అనేది కదా. అంటే ఆ బోట్లు వస్తాయి. బోట్లు వచ్చిన తర్వాత సరుకు అమ్ముతారు ఇక్కడ. అవి కొనుక్కుని అలా మక్కుకోవడం, దాన్ని బట్టి బతకడం. చివరికి మొత్తానికి మీరు రొయ్యలు అనేది ఈమెకి ఇచ్చి 20 రూపాయలు ఇచ్చి ఒలిపించుకున్నాం. ఆ తర్వాత బాయ్ బాయ్. ప్లీజ్ టు సబ్స్క్రైబ్ అవర్ ఛానల్ కలర్స్ ఆఫ్ సొసైటీ. ఇట్ డిస్క్రైబ్స్ పీపుల్స్ వరల్డ్. లైక్ అండ్ షేర్ ఇట్.